자영이 묵국 위에 떠있는 쇠기름을 바라보고 있었다. 보일 듯 말 듯 투명한 고깃기름을 한 방울 한 방울 걷어냈다. 자영은 밥을 먹지 않고 거푸 국만 들여다보았다. 이번에는 국그릇 안을 젓가락으로 저어보다가 건더기를 끌어올렸다. 무 사이에 섞여있는 작은 고깃덩어리들을 건져내어 밥상 위에 한 점 한 점 늘어놓았다. 밥상 앞에서 딴청만 부리며 자영은 숟가락을 뜨지 않았다. 그런 자영을 지켜보던 엄마가 조용한 목소리로 구슬렸다. 다 건져내면 무엇을 먹으려는 거야? 고기도 먹어야 정신을 차릴 거 아니니. 고깃덩이들이 내 살 같아. 소고기가 어째서 네 살이야. 내 살덩이들을 다 건진 후에 먹을게. 고기를 모두 건져내고도 쉬이 밥을 먹지 않고 자영은 이미 걷어낸 쇠기름을 또 걷어내며 앉아 있었다. 국을 내려다보며 시간만 보내다가 밥 한 술 뜨지 않은 채 상을 밀어놓았다. 날이 갈수록 살이 붙는 하영과 달리 자영은 피골이 상접한 몰골로 너무 말라서 눈이 움푹 패였다. 잠시 후 방 안에서 웃음소리가 났다. 그전처럼 자영이 만화책을 보다가 웃음을 터뜨리는 것인지도 몰랐다. 자영이 만화책에 빠져 싱글대다가 끼룩거리는 것인지를 보려고 엄마가 방문을 활짝 열쳤다. 건들건들 다리를 흔들며 자영이 만화책에 고개를 받고 있을 것이라고 상상한 엄마가 무뚝 멈춰섰다. 생명활동이 멎은 사람처럼 엄마는 문지방을 밟은 채로 서 있었다. 맹한 눈빛으로 자영이 천장을 쳐다보고 누워 있었다. 모노드라마의 대사를 읊는 배우처럼 자영은 입술을 달싹거리며 낮은 소리로 무엇인가를 웅얼거렸다. 자영의 얼굴은 몇 분 단위로 밝아졌다가 다시 어두워졌다. 자영은 허공을 향해 입속말로 무언가를 연이어 짓거렸다. 자영이 중얼대는 말이 무슨 내용인지를 들어보려고 가만히 귀를 기울여 보았다. 그것은 전쟁에 관한 것이었다. 터무니없는 전쟁 시나리오를 짜 각본대로 이 일을 진행시키고 있었다. 자기만의 세계에 빠져 밥도 먹지 않고 말라붙어가는 자영을 응시하던 엄마가 소리 없이 방문을 닫았다. 눈물샘이 말랐는지 엄마의 눈에서 눈물이 나오지 않았다. 자영은 이제 학교에 가지 않았다. 가을이 웅숭 깊어지면서 관청 뜰에 있는 나무에 풀빛을 닮은 모가가 끈질기게 붙어 있었다.
모가들은 대부분 나무 아래로 몸을 떨어뜨린 지 오래였다. 덤불 속으로 몸을 숨긴 풀색의 열매는 사람들의 눈에 띄지 않았다. 살 속에 벌레가 들어오자 모체에 붙어있던 제 생명을 기꺼이 포기한 열매는 풀덤불 속에 누워 생의 마지막을 기다리고 있었다. 벌레가 살의 한 나부랭이 속으로 들어가 쪼그리고 누웠을 뿐인데도 열매는 즉각적으로 반응하여 나무로부터 제 몸을 떼어낸 것이었다. 열매는 누운 채로 천천히 노랗게 익어갔다. 그것은 천연향을 뿜어내며 한창 때를 보내고 있었다. 하영은 수풀 속의 모과향을 맡으며 출근을 했다. 근래에 하영은 예뻐졌다는 말을 종종 들었다. 주말에 하영은 남자와 만나기로 되어 있었다. 남자는 옆 도시에서 온 사람이었다. 근처에 있는 수변을 남자와 함께 거닐 거라고 생각을 하니 자꾸 마음이 일렁였다. 며칠 후 하영은 남자와 함께 수변을 향해 달려갔다. 남자가 늪의 한쪽에 차를 세웠다. 가을 낚시를 하러 온 사람들이 드문드문 앉아 있었다. 어떤 이가 여러 개의 낚싯대를 수초 부근에 펴놓은 것이 보였다. 늪 가장자리의 소로는 사람들이 길을 들여놓아 반질반질했다. 두 사람이 얼마쯤 소로를 따라가는데 길이 점점 흐릿해졌다. 길이 희미해진 수변을 따라 두 사람은 계속 걸었다. 하영은 흙바닥을 지벅지벅 발로 짚어가며 갈대 사이로 옅게 드러난 길을 따라갔다. 갈대들이 머리를 흔들다가 길을 터주었다. 물가 저편에서 활엽수들의 이파리가 팔랑거렸다. 활엽수들이 서 있는 구릉을 따라 바위들이 늘어섰다. 봄이 올 즈음이면 바위 앞 수변에 물안개가 필 것이었다. 하영이 걷던 길은 갈대들이 빽빽히 들어선 자리에서 끝이 났다. 스스로 길을 내며 물가를 돌아보려면 산맥을 종주하는 것처럼 긴 시간이 소요될 것이었다. 왜냐하면 하영이 서 있는 늪은 크기가 거대해서 물 끝에서 물 끝이 보이지 않기 때문이었다. 두 사람이 오후 늦게 찾아온 바다처럼 크넓은 늪에는 벌써 해가 지려는가 보았다. 일찍 찾아온 해넘이는 저편 야트막한 산에 붉은 물을 들여놓았다. 얼마쯤이 지나자 산기슭에서 내려온 선열이 물결 위에 기름하게 엎드렸다. 바다는 붉고 하늘은 가파르렀다. 하늘에서 내려온 진 보랏빛의 멍이 바다에 퍼져갔다. 하늘은 곧 피빛의 바다를 삼킨 후 검은 자락을 펼칠 것이었다. 한동안 바다는 요동치듯
여러 색채를 보여주었다. 얼마 후 다시 하영은 남자가 사는 도시로 갔다. 도시의 변두리는 하영이 사는 동네와 별반 다를 것 없이 농사를 짓고 버섯을 재배하거나 가축을 길렀다. 하영이 사는 곳보다 큰 지역이었지만 그렇다 할 만한 관광지는 없었고 호화로운 클럽들이 있었다. 클럽 근처에 모텔들이 보였다. 하영이 있는 지역에는 아직 모텔이라는 이름을 달고 숙박을 하는 곳이 없었다. 모텔의 규모는 말이 모텔이지 고급 호텔과 엇비슷했다. 밤이 내리자 모텔들은 역전여관의 불빛과 확연하게 비교되는 레이저 광선들을 온몸에 휘감다가 분수처럼 내뿜었다. 하영은 번화가로 들어가는 남자를 따라 생전 처음 클럽이라는 곳에 갔다. 빠른 음악과 현란한 불빛 속에 나비 타이를 메고 셔츠를 입은 웨이터들이 과일과 술병을 날라왔다. 경쾌하게 돌아가던 조명이 꺼지고 느린 음악이 흘러나오자 잔잔한 빗줄기가 클럽의 벽에 갖가지 무늬들을 그려냈다. 무대 위쪽에서 춤을 추던 무희들이 모두 사라졌다. 빠른 음악을 타고 몸을 놀렸던 젊은 객들이 무대에서 내려갔다. 블루스 타임이 시작되자 또 다른 주빈들이 무대 위로 올랐다. 그들은 서로 몸을 바짝 붙이고 느릿한 음악에 맞추어 스테이지를 돌아다녔다. 그날 남자와 하영은 클럽에서 일찍 나왔다. 두 사람은 근처에 있는 모텔로 들어갔다. 객실로 들어선 하영이 수줍은 듯 서 있자 남자가 안쪽으로 이끌어 주었다. 한동안 남자의 품에 안겨있던 하영이 설핏 잠이 들었다. 한데 자세히 보니 남자 곁에 몸을 눕힌 것은 하영이 아니었다. 남자에게 닿아있던 것은 하영이 아니라 낱낱하고도 가붓한 다른 여자였다. 하영이 숨을 내쉬자 남자가 얼결에 몸을 일으켰다. 옷을 차려입은 남자는 테이블 위에 올려놓았던 차 열쇠를 집어들었다. 남자와 함께한 시간이 덧없이 지나갔다.